بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. ކުރަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަނީ، ކައުންސިލްގެ ރައީސް، ނާއިބު ރައީސް، ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، ޑަބްލިއުޑީސީގެ އެންމެހާ މެމްބަރުން، އަދި އިސްލާމިކް އެފެއާޒްގެ އިސް މުވައްޒަފުން، މި ރަށުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ އެ ފާހަގަކުރެއްވި ފަދައިން މިއަދަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް ލިބިގެންދާ ދުވަހެއް. އަޅުގަނޑުމެން މިތަނަށް މި ހިމަފޮދު ވާރޭގަ އެއްވެ މި ތިބީ، ތިބޭފުޅުން ވަރަށް ކެތްތެރިކަމާއެކު، ވަރަށް ޝައުގުވެރިކަމާއެކު ވެސް މިތަނުގަ އެ ތި ތިއްބެވީ. އެއީ ވަރަށް ރަނގަޅު ހެޔޮކަމެއް ފެށުމުގެ ނިޔަތުގަ އެ މާތް މަޤްޞަދުގަ ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެކަމަށްޓަކާ މި ނުތަނަވަސް ގަޑީގަސް ތިބޭފުޅުން ކެތްތެރިކަމާއެކު އަޅުގަނޑުމެންނާ އެކީގަ މި މަސައްކަތް ފެށުމަށް ތިއްބެވިކަމަށްޓަކާ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ މި ފަހަތުން ވެސް ތި ފެނިވަޑައިގަންނަވާ މި ފޮޓޯއެއް ބައްލަވާލައްވާފި ކަމަށް ވަނީ ނަމަ، ދެންމެ ތަޢާރަފުގަސް އެ ފާހަގަކުރެއްވި ފަދައިން މިހާރު މި ސަރުކާރުން ރައީސްގެ ލަފާފުޅާ އެކީގަ އަޅުގަނޑުމެން ވާނީ މިސްކިތްތަކުގެ ޑިޒައިންތަކަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް. އޭގެ އެންމެ ބޮޑު އެއްބޭނުމަކީ، ރާއްޖެއަށް ރައީސް އެ ގެންނަވާ ތަރައްގީއާ ކުރިއެރުމާ މި ހުރިހާ ކަންތައްތަކަށް ރިޢާޔަތްކޮށް، މިސްކިތްތައްވެސް ހަމަ އެ ފެންވަރަށް އެ ތަރައްގީއާ އެ ކުރިއެރުމާ މި ހުރިހާ ކަންތައްތަކެއް މިސްކިތްތަކުން ވެސް ފެނިގެންދިޔުން. ހަމައެގޮތަށް މި އެޅޭ މިސްކިތްތަކުގަ ޚާއްޞަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ހުންނާނެ ސަރުކާރުގެ ޕޮލިސީއާ އެކީގަ ރައީސްގެ ލަފާފުޅާ އެކީގަ އަޅުގަނޑުމެން ހިމަނާފަ. މި މިސްކިތްތައް ނިމިގެން ދާއިރު، މިސްކިތްތަކުގަ ހުންނާނީ އޭސީ ކުރެވި، ސޯލާ ޕެނަލް ހަރުކުރެވި، ހަމައެގޮތަށް އަންހެން ބޭފުޅުންނާ ފިރިހެނުންނަށް ފަސޭހަކަމާއެކީގަ މިސްކިތަށް އަރާ ފޭބޭނެ ހުރިހާ އިންތިޒާމްތަކެއް ހުންނާނެ މި މިސްކިތުގަ ހިމެނިފަ. އަދި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ވެސް ހަމަ ފަސޭހަކަމާއެކީގަ ގޮނޑިވެސް ބޭނުންފުޅު ކުރައްވާ ބޭފުޅުންނަށް ފަސޭހަފުޅުކަމާއެކީގަ މިސްކިތަށް އެރޭ އަދި ފޭބޭނެ އެންމެހާ އިންތިޒާމްތަކެއް ހުންނާނެ މި މިސްކިތުގަ ކުރެވިފަ. އެހެންވީމަ، މި މިސްކިތްތައް އަޅުގަނޑުމެން ޑިޒައިން ކުރީ އެއީ ހުރިހާ ފަރާތަކަށް ވެސް ފަސޭހަކަމާ އެކީގަ ބޭނުން ކުރެވޭނެ ގޮތަކަށް. އެހެންވީމަ، މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހުރިހާ ފަރާތްތަކަށް ފަސޭހަކަމާއެއްކޮށް ބޭނުން ކުރެވޭނެ ގޮތަށް އިންތިޒާމް ކުރެވިފަ ހުރި މިސްކިތެއް. އާދެ، ޝައްކެއް ނެތް، އެނގިވަޑައިގަންނަވާނެ މިސްކިތްތައް އިމާރާތް ކުރުން މީ ދީނުގަ ވަރަށް މުހިއްމު ކަމެއް. ދީނުގަ މިސްކިތްތައް އިމާރާތް ކުރާ ފަރާތްތަކަށް ވަރަށް ގިނަ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކަން އަޅުގަނޑުމެންނަށް އެނގޭ، ކީރިތި ޤުރުއާނުންނާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގަ ބަޔާން ކުރައްވާފައި ވަނީ، މިސްކިތް އިމާރާތް ކުރުން އެއީ މުއުމިނުންގެ ސިފައެއްކަން. މިސްކިތް އިމާރާތް ކުރާ މީހުންނަކީ އެއީ ﷲ އަށާ އަދި އާޚިރަތް ދުވަހަށް އީމާންވާ ބައެއްކަން. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ޙަދީޘްފުޅެއް، އޭގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، މީހަކު މިސްކިތެއް އިމާރާތްކޮށްފި ކަމަށް ވަނީނަމަ، އެއީ ކިތަންމެ ކުޑަ މިންވަރެއްކަމުގައިވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ޤިޔާމަތް ދުވަހުން ގަނޑުވަރެއް ތައްޔާރުކޮށްދެއްވާނެ. އެހެންވީމަ، މިސްކިތް އިމާރާތްކުރުމާ އަދި މިސްކިތް އިމާރާތްކުރުމަށް އެހީތެރިވުމަކީ އެއީ މާތް އަދި ސަވާބު ލިބޭ ކަމެއް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ، މިފަދަ ކަންތައްތަކަށް ސަރުކާރުން ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، އަޅުގަނޑު ރައީސް އިބްރާހިމް ޞާލިޙަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން ތި ބަހައްޓަވާ ޝައުގުވެރިކަމަށާ، އަދި ކައުންސިލުން އަޅުގަނޑުމެންނަށް ތި ބެހެއްޓެވި ގާތްކަމަށާ، އަދި އަޅުގަނޑުމެން މިރަށަށް އައިމަ އެކީ ހޫނު މަރުޙަބާއަށާ، މެހްމާންދާރީއަށާ، މި ހުރިހާ ކަންތައްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ހެޔޮ ދަރުމަޔާ ސަވާބު ދެއްވުން. އަދި އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ އެއީ އެކަލާނގެ ވަޖްހުފުޅަށްޓަކާ ކުރާ ކަމެއްކަމުގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.